저희 수면 클리닉에서는 양압기 졸업 클리닉을 운영하고 있는데요. 단순 코골이나 중등도 이하의 수면 무호흡증, 비만, 심한 편도 비대 또는 비염 등의 원인 환자분들에게 양압기 사용을 졸업할 수 있도록 생활 습관과 원인 질환 치료를 제공해서 양압기 사용 졸업을 다방면으로 돕고 있습니다. 비만이 원인인 분들에게는 규칙적인 유산소 운동과 균형 잡힌 식단을 추천드리고요. 이러한 유산소 운동은 체중 관리뿐만 아니라 호흡 근육을 강화시켜서 코골이 및 수면 무호흡증에 큰 도움이 될 수 있습니다. 하지만 현실적으로 생활습관 관리만으로 체중 관리를 하게 되면은 5명 중 4명은 실패한다는 보고가 있기에 필요한 경우에 비만 주사 치료제 처방 등을 제안 드림으로써 건강한 체중을 유지할 수 있도록 하여서 목 주위에 지방을 좀 줄여드린다면 코골이와 수면 무호흡증이 호전되도록 도와드리고 있습니다. 그리고 담배를 줄이거나 끊으면 기도 근육 이완과 점막 염증이 개선되면서 수면 무호흡증이나 코골이 증상이 개선되게 되는데, 이러한 개선을 위해서 필요한 경우 금연을 지도해 드리고 있습니다. 이 외에도 다양한 수면 습관 진단 및 지속적인 관리를 통해서 궁극적으로 양압기 사용을 중단해도 무리 없이 숙면을 취할 수 있도록 체계적인 프로그램으로 관리해 드리고 있습니다.